네, 지금 육수 지금 끓이고 있습니다. 지금 아궁이에 물 줍혀서 육수를 밖에서 끓이고 있는 중입니다. 네, 지금 육수가 팔팔팔팔 끓기 직전입니다. 불에 따라서 팔팔 끓을 수 있는데 그렇게 센 불에 하지 않겠습니다. 이 아궁이 밖에 이게 소철 걸어 놓은 곳인데 오늘은 바람이 그렇게 불지가 않아서 밖에서 불 때워서 육수 만드는 중입니다. 이거 다 떨어졌습니다. 보수공사 필요합니다. 예전에 친정 아버지가 만들어 둔 건데 2차 3차적으로 했지만 지금은 이렇게 있는 상황인데 좀 봐야 될 것 같습니다. 이렇게 끓고 있습니다. 네, 지금 김장 육수 팔팔팔 끓어가고 있습니다. 아궁이의 불은 활활활 타고 있고요. 네, 지금 아궁이에 불 지폈는 거 장작불 피워서 김장 육수 만드는데 조금 어둡습니다. 잘 돼가거든요.